เออ เป็นอีหยังลูกหล่า สิบ่ให้ภาวดีเป็นได้จั่งใด เจ้าขึ้นเฮือนต่ำลงเฮือนสูง ไปเว้าพื้นลูกพื้นเต้า เว้าพื้นลูกเขยว่าไปเฮ็ดเล่นโปกเล่นไพ่ไฮโลไปทั่วที่ทั่วแดน ก็แม่นเจ้านี่ตั๊ว โตอัปรีย์จัญไรอยู่ในเฮือนก็แม่นเจ้านี่ล่ะ แม่หนีลงเฮือนข่อยไปซะไป ข่อยว่านั่น แม่นี่เปรียบเหมือนพระพรหมของลูกของเต้า อย่าสะเว้าคือซุมตึกแหเลยเถาะ เห็นพระอยู่กลางโคกกลางท่งเทิงๆ พุ้น พอซวยแล้วกู พระมื้อนี้มาผ่านหน้าตึกแหบ่หมาน แม่บ่ได้เฮ็ดหยัง แม่นั่งอยู่ซื่อๆ สิว่าแม่โตอัปรีย์โตจัญไร มันเป็นความบ่เป็นมงคลเด้ลูก อย่าว่า ก็นั่นล่ะ โตบ่เป็นมงคลอยู่ในเฮือนในซานข่อยนี่ เอ้า มอบเมรุเวินเพนมาให้เขาเบิดแล้ว มรดกนั่นมอบให้เขาเบิดทุกสิ่งทุกอย่างแล้ว เจ้าของสิอยู่ใจกล้าหน้าด้านอยู่เฮ็ดหยัง ไปตายทางใดเจ้าก็ไป ข่อยบ่โสสิเลี้ยงบ่เกียเจ้าดอกแม่ หมายความว่าเจ้าสิไล่แม่หนีติเดี๋ยวนี้ลูก คือว่าจั่งซั้น อ้าว ภาวดี ขนาดเว้าปานนี้แล้วบ่มีจิตสำนึกอยู่ติเดี๋ยวนี้ ใส่ความเว้าว่าเจ้าสิเลี้ยงแม่ให้เป็นธรรม บัดแม่อยู่นำแล้ว อ้ายบ่อยู่นำแล้ว เจ้าก็บ่มีผู้ย้าน เจ้าคือเว้าบ่สมความเว้าแท้ เจ้าเฮ็ดบ่ได้ดังเจ้าเว้าเลยลูกเอ้ย อย่ามาโสมาไห้อยู่นี่เด้อ สิไปตายทางใดเจ้าก็ไปเด้อ ข่อยบ่โสสิเลี้ยงสิเกียสิเบิ่งสิแยงเจ้าดอก โตอัปรีย์จัญไรอยู่ในบ้านผู้ใดว่ามันดี เล่นโปกเล่นไพ่มันก็บ่โชคบ่หมาน ก็แม่นเจ้านี่ล่ะอยู่ในบ้านข่อยน่ะ หนีไปตายทางใดเจ้าก็ไปดอกไป แนวบ่ให้เล่นมันผัดเล่น แนวให้เฮ็ดมันผัดบ่เฮ็ด อย่ามาเว้าเด้อ มอบเว้นให้เขาเบิดแล้ว เขาสิไปเฮ็ดหยังก็ได้ตั๊ว เล่นโปกเล่นไพ่อิหยังก็ได้ตั๊ว คนรวยเฮ็ดหยังก็บ่ได้นะ บัดนี้ มารดาสาวได้ยินคำลูกสาวกล่าว โอ้ย ปวดหัวใจอยู่เจ้าเจ้า พอปันพำดอกไซนอง น้ำตาลำแก้ม แล้วกะบนลำพัน เปิ้นเลี้ยงมา ยังมีคู่ โศกลงไป ไห้ลงไป ไห้ปานนี้เจ้าภาพยังบ่ลุกใส่พอร้อยอยู่ เพิ่นเลี้ยงมาอย่างนี้ คุณได้เฮาฮ้อนลูกแลงเศร้า เลี้ยงลูกมอนตั้งแต่น้อยจนเฒ่า นักบ่าวกัดอ้อน ลูกเมียเอ้ย อีกว่าควายและสร้างบาปเมียกะให้กลัวสุดแนว บาดบ่เลี้ยงใหญ่แคล้ว เจ้าปัดเหล่างูกัด ด่ามันด่าสารพัด ล้วนแต่ แสลงดิน เมียเครื่องพีนั้นเป็นหอ โซ่มาให้อีหยังอยู่นี่ ฟ้าวหนีนั่น บ่มีน้ำหูน้ำตาหยังดอก โอ้ย แม่แขวงอีกแห่งเป็นคอย พออยากตายมันสวง เว้าหยังแน่กะว่าทวง เว้าหยังแน่มันกะหาย คือมันหายยิ่งกว่าหยัง ว่าแล้วยังดอกยังน้อย แนวคนแก่แห่งใจเบา เว้าไปใส มีแต่อุกอังโอลา น้ำตาย้อย จนใจเด้อเด้อคอย มาง่อยเหงามาลูกสาว กินแต่ข้าวบายน้ำตา บ่มีเว้นแต่ละมื้อ คือก้อยนี่น้องซ้ำมา ลูกแม่เอ้ย เจ้าลืมแม่แล้วบ่คำ เว้าซ้ำเติมลง พอปานหยังบ่สั่งตวงดูบาง อันมูลเมืองสมบัติสร้างทกมันดาย้อนยืน โอ้ย สิ่งที่เจ้าสนองคืน ก็คือความน่าปล่อยแรงเศร้าบ่ขาดสาย มอบให้เจ้ากา ตายลงหั่นน่ะ เขาเจ้ามาจ้างหนีก็บ่ฮู้จักติ ไอ้ข่อยถามเจ้าจักบาทแน่แม่ ให้ข่อยถามเจ้าจักบาทแน่ ถามหยัง ถามมาเบิ่ง อันคนเฒ่าๆ ทุกข์ๆ จังยากจังเจ้านี่ เอา ใส่เสื้อสีน้ำตาลมัน ให้ข่อยถามเจ้าจักบาทแน่ ถามเบิ่ง ถามโลด อันเจ้าเฒ่ามาปานนี้น่ะ เจ้าเฮ็ดประกันชีวิตจักเทื่อบ่ เอ้า เฮ็ดประกันชีวิตจังใด เงินไฮ่นา เฮือนซานรายได้ก็มีแต่เจ้าเป็นผู้เก็บผู้กำ แม่สิเอาไสมาส่ง แม่บ่ได้เฮ็ดฌาปนกิจ บ่ได้เฮ็ดดอก บ่ได้เฮ็ดประกันชีวิต บ่ ฌาปนกิจก็บ่ได้เฮ็ด ธ.ก.ส. ก็บ่ได้เฮ็ด บ่ บ่ได้เฮ็ดหยัง บ่จักอย่างว่าซั่นติ เออ บ่ได้เฮ็ดดอกลูก หนี ฟ้าวหนี บัดนี้คันบ่ได้เฮ็ดประกันชีวิตสิไปตายถิ่มทางใดก็ไป ข่อยบ่โสเลี้ยงเจ้าดอก คันบ่มีประกันชีวิตนั่น โอ้ มาเลี้ยงเอาประกัน ไปตายทางไหนเจ้าก็ไป บ่มีน้ำหูน้ำตาล ลูกแม่ อันบุญมังสมบัติสร้างมันดา สิ่งที่เจ้าสนองคืนก็คือคำด่าปล่อย เลี้ยงเศร้าบ่ขาดสาย บ่ให้เจ้ากะหาย อยากขอบนายมันด่าตน แม่อดทนมาหลายปีบ่สิดีก็เลยแล้ว แม่กึดแล้วสิจา อึดซ้ำน้อง อกเอ้ย อึดป้องไข่ป้องแก่ปันโดนเสดอกใส่หลัง ว่าแล้วยังดอกยังย้อย เอ้ย คิดเบิ่งดู ลูกแม่ คิดเบิ่งไก่ใจหนังเนื้อ แม่นไผเด้อเป็นผู้เต้น หากพ่อแม่บ่ปันแบ่ง หมู่กะยอ เลือดเนื้อหรือสิได้กันดังหวัง ภาวะนี้เอ้ย เอ้ย ก่อนที่เจ้าสิหาย ควรคิดเบิ่งยักษ์หุนหันหาเตือกกำนำทานกันพากพายไปทางหน้า ดาบิดามารดานั้นบ่มีดีแม้แต่น้อย เห็นมีให้ยังย่อยโตเจ้ากะซื่นบาน โอ้ ตาคำคา สงสารแม่ เนตุนหัว ผัวนางเป็นคนอยู่ฝ่ายพระนางเป็นคนปล่อย ซอยกันดู ซอยกันดัน ซอยกันคัน ซอยกันยอง โอ้ย เจ้าเห็นแม่เจ้าของเปรียบดังปราสาทห้างกลางบ้านเกียกกิดิน ภาวะนี้ โอ้ย หากเป็นสิ้นมีแล้ว เจ้าสิเพิ่งอาศัยไผ มีกิยาอ้ายของเจ้านี้ไปกะย้อนว่ามูลเพียงนี้ บาดมาโดนหอยแสดหลังมันดากันพอนดัง โอ้ย เจ้าเห็นแม่เป็นหมาแล้วสันลือลูกแก้วสง่าเว้า บ่เป็นแนวนั้นละเด้อ ลูกคำ เด้อ นี่บัดนี้นะ นี่ละน้อยม ตัวสักขีเผานา ว่าดีโลดเขียดใหญ่ โอ้ย แม่กะบ่สนใจ โอ้ย เด่นน้อ แม่กะบ่สนใจ เพราะว่าสังในนา พอปัญญามเถือกหินนะ สมพอปีนจะต้องปีน หน้ามือเป็นหลังมือ ตัวสักขีเผาใจ จิตใจกะเลยฮ้อนนะ เฒ่าปากบอนเฒ่าฟันลุย เฒ่าหัวขาวเฒ่าหน้าเหี่ยว เฒ่าหัวหนักปากเบี้ยว จะเว้าบ่อยู่ความบ่อยู่ความนะ แม่นางเอ้ย เฒ่าจังเจ้าเขาบ่ย่องตัวงาเดียวนะ เที่ยวนินทาลูกสาวโตอยู่ไปดอกแดนคุ้มนะ ท่วมให้ได้เขากะเว้าจากกันออกนานนี้ ว่าแต่ลูกบ่ดี โอ้ยเด่นน้อง ว่าแต่ลูกบ่ดี เขาสั่งข่อยย้อนเจ้า จะเว้าให้เพิ่นสั่งนะ เสือกข่อยดังไปทั่วบ้านเบิดญาติดอกหัวเมืองนะ มีชื่อเสียงในทางดี กะยอมไข้ได้หัวแยมนะ ได้ของแถมเป็นคำสม โลดเขตฟันจนเนื้อสั่น โอ้ยเด่นน้อง ข่อยบ่แม่นหนอลานนะ พอสิอดไม่ได้ใจหายกันนายเป็นอีแม่เอ้ยนะ โอ้ย เด่นนัว เหลือแฮงข่อยว่าสิเป็นการถามซั่วดอกมัวหมอง ว่าสิเดินตามของเจ้าพนาขาดทาน ตายซ้ำซาเฒ่าพี่ยาม เฒ่าพี่ตำเฒ่านางมูน แฮงอยู่โดนนัวกว่านี้ ไปทอน อย่าอยู่โดนนั่นละนะ แม่นางเอ้ย โอ้ย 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 น้อลืม แม่ เจ้าเห็นบ่บัดใดนั่น เจ้าสิยักย่างลงไปดีๆ เลย เจ้าสิเบิ้นมับลงเฮียนข่อยเด้อ ไป อย่าไปเปเตะลงรางเจิดข้ามสารคามพุ้นเด้อ ข่อยสิบอกให้เด้อ บ่มีคำดี บ่มีคำม่วน เอ้า คิดพ้อคำบักทิดเมธิยะเว้าเด้ ยายเอ้ย คิดพ้อเขาก็ไปอยู่นำเขา สิมาใจกล้าหน้าด้านสันดานหมายังอยู่นำเขาอยู่นี่ ไปหนี เฮ็ดจั่งใดบ่ได้แล้ว แม่ใหญ่ บุตรเฒ่าเบิดแฮงบืนให้เขาเบิด บ่สั่งตวงกิโล บัดยามให้เขาแล้ว ผู้คนดีอาจสิกลับตัวได้ บ่ล้านเว้าคือจั่งว่า ผู้มันซั่วคือหมาอาจสิกลับตัวได้ โอ้ย ผู้มันดีแล้วอาจซั่วตาม เอ้า เฮ็ดหยังก็บ่ได้ละ จงเจริญเด้อลูกเด้อ สร้างเจ้าเถาะ แม่ก็ฮู้จักแล้วล่ะว่านี่เป็นจั่งใดก็ได้ เมธิยะเขาหนีไปก็ย้อนไฮ่ย้อนนาม่วนส่ำนี้ล่ะ ความเป็นจริงแม่ฮู้จักเบิด แม่ปากบ่ได้ซื่อๆ บัด ยองแล้ว เหลียวเบิ่งหน้าแม่นลูกสาว โอ้ จังมาตกบางเสียว เจียวสัมพรบัดมองมุน ลูกสาวหล่าของคุณ ซ้ำเอามีดแหกลิ้น แปะปีนดอกเปลี่ยนแปลง หาเรื่องใส่หาเรื่องแกล้ง แซงแต่แม่จนเสียงแหลก แท้ที่จริงเม็ดมันซ้อน แม่ปากยังบ่มีได้ ไปกับฟ้าวไปเด้อ เคลียร์ค่อยๆ ถอยลงล่างพุ้นเด้อ ข้อยสิบอกให้เด้อ หนีฟ้าวหนี บ่มีน้ำหูน้ำตาหยังนำดอก ซาดว่าผู้เฒ่าบ่มีอิหยังดี เครียดให้ เครียดให้มอง จะหักโคตรจองเบื้อง อันที่คนทั้งกว้างรู้ว่าจองบ่วงซ้อน ขอนั้นกะบ่มี สิ้นสุดกันโดย